చేయఫేరి. నేను సైతం ప్రపంచాగ్నికి సమిధమొక్కటి ఆహుతిచ్చాను, నేను సైతం విశ్వవృష్టికి అశిరోక్కటి ధారపోశాను, నేను సైతం భువన ఘోషకు వెర్రి గొంతుక విచ్చి మోశాను. ఎండకాలం మండినప్పుడు గబ్బినం వలె క్రాగిపోలేదా, వానకాలం ముసలిరాగా నిలువు నీరు కాలేదా, శీతకాలం కోప పెట్టగా కొరడు కట్టి ఆటలేసి కేకలేశానే. నేనొకన్నే నిలిచిపోతే చంద్రగాక్కులు వాన మబ్బులు మంచు సోమలు భూమి మీద పుగ్నమవుతాయి. నింగి నుండి తొంగి చూచే రంగురంగుల చుక్కలన్నీ రాలి నెత్తురు కప్పుకుంటూ పేరిపోతాయి. పగళ్లన్నీ పగిలిపోయి నిషేధాలు విసిర్మిల్లి మహాప్రలయం జగన్నిండా ప్రగల్భిస్తుంది. నేనొకన్ని ధాత్రి నిండా నిండిపోయి నాకు హూరుత శిఖరాలే లోకమంతా జల్లులాడే ఆ ముహూర్తాలాగమిస్తాయి. నేను సైతం ప్రపంచాబ్జపు తెల్లరేఖి పల్లవిస్తాను, నేను సైతం విశ్వవీణకు తంత్రినై మూర్ఛనలు పోతాను, నేను సైతం ఘోన ఘోనకు బావుటానై పైకి లేస్తాను. ఒక రాత్రి గగనమంతా నిండి పొగలాగు క్రమి బహుళ పంచమి జోత్సవం భయపెట్టునన్ను. ఆకాశపిటారినంతటా అకట ఈరే రేగింది ఇసుక తుఫాను. గాలిలో కనరాని గడుసు దెయ్యాలు భూదివముల మధ్య ఈదుతున్నాయి. నోరెత్తి హోరెత్తి నుగులు సాగరం కరి కడేవరములా కదలదు కొండ. ఆకాశపిటారిలో కాళ్లు తెగిన ఒంటిలాగుంది జాబిల్లి. విశ్వమంతా నిండి వెలి భూది ఓరే బహుళ పంచమి జోత్సవం భయపెట్టునన్ను. గంటలు పట్టణాలలో పల్లెటూళ్లలో పట్టబయలున పర్వతగుహల ఎడారులందు సముద్రమందు అడవుల వెంట గట్టలంతా ప్రపంచమంతా ప్రతిధ్వనిస్తూ గంటలు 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 గణగన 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 గంటలు గణగన గణగన గంటలు గంటలు భయంకరంగా పరిహాసముగా ఉద్రేకముతో ఉల్లాసముతో సక్రోధముగా గాలి గాలిగా అనురాగముతో అర్ధాటముతో ఒక నారకట గంటలు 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 సింహంలాగు శివంగిలాగు ఫిరంగిలాగు కురంగిలాగు శంఖంలాగు సత్వంలాగు సుగాలమట్లు విగాలమట్లు పండితులట్లు బాలకులట్లు గుణగుణ గణగణ గణగణ గుణగుణ గంటలు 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 కర్ణాగారము కరాయతనము కార్యాలయము కారాగృహముల దేవుని గుడిలో బడిలో మడిలో ప్రాణము గురుగే ప్రతి స్థలములో నీ హృదయములో నా హృదయంలో గంటలు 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 ఉత్తరమందు దక్షిణమందు ఉదయమందు ప్రదోషమందు వెన్నెలలోను చీకటిలోను మందు టెండలో గడిలో తడిలో ఇప్పుడు అప్పుడు ఎప్పుడు మ్రోగడు గంటలు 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 గణగణ గణగణ గంటలు గంటలు గణగణ గంటలు గంటలు గంటలు. ఈఏ పోవు రాసిన ది బెల్స్ కి అనువాదం కాదు. ఆకాశ దీపం. గదిలో ఎవరూ లేరు. గది నిండా నిశ్శబ్దం. సాయంత్రం 6:30. గదిలో పలు చినుకుల వల్ల చీకట్లు. ఖండ పరుషుగల కపాలగణముల కనుకొనకులలో ఒకటి వలె చూపులేని చూపులతో తేరి చూస్తున్నది గది. గది లోపల ఏవేవో ఆవిరులు. దూరాన నింగి మీద దూచిన ఒక చుక్క మెరుపు చూపులు మెల్లమెల్లగా విసిరి గదిని తలపోతతో కౌగిలించుకుంటున్నది. ఒక దురదృష్ట జీవి ఉదయం 6:30కు ఆ గదిలోనే ఆరిపోయాడు. అతని దీపం ఆ గదిలో మూలనకి మూలుగుతున్నది. ప్రమిదలో చమురు త్రాగుతూ పరుదిక్కులు చూస్తున్నది. చీకటి బోనులో సింహములా నిలుచున్నది. కత్తి గంటు మీద నెత్తుటిబొట్టులా ఉన్నది. ప్రమిదలో నిలిచి పరుదిక్కులు చూస్తున్నది దీపం. అకస్మాత్తుగా ఆ దీపం ఆకాశతారను చూసింది. ఆకాశ కేకలు వేసింది. నీకు నాకు చెవుల సోకని కేకలు. ఆకాశతార ఆదరపు చూపులు చాపింది. అలసిపోయింది పాపం దీపం. ఆకాశతార ఆహ్వాన గానం చేసింది. దీపం ఆరిపోయింది. తారగా మారిపోయింది. రుక్కులు కుక్క పిల్ల అగ్గిపుల్ల సబ్బు బిళ్ళ హీనంగా చూడుకు దేన్ని కవితామయమేనోయ్ అన్ని. రొట్టె ముక్క అరటి తొక్క బల్ల చెక్క నీవైతే చూస్తూ ఉంటాయి. తమ దొంకు కనుక్కోమంటాయి. తలుపు గుళ్ళెం హారతి పళ్ళెం గురపు కళ్ళెం కాదేది కవిత కనకం అవునము శిల్పమనర్ఘం. ఉండాలోయ్ కవితావేశం కానీ ఓ రసనిర్దేశం దొరకదటే శోభాలేశం. కళ్ళంతో ఉంటే చూసి వాక్కుంటే రాసి. ప్రపంచమొక పద్మవ్యూహం కవిత్వమొక తీరని దాహం. అవతారం. యముని మహిషపు లోహ ఘంటలు చాటున ఖనేరమన్నాయి. నరకలోకపు జాగిలమ్ములు గొలుసు త్రెంచుకు ఉరికిపడ్డాయి. ఉదయ సూర్యుని సప్తహయములు మురుగులెత్తే పరుగు పెట్టాయి. కనకదుర్గా చండసింహం జూలు దులిపి ఆవులించింది. ఇంద్రదేవుని మదపుటేనుగు ఢీకరిస్తూ సవాల్ చేసింది. నందికేశుడు లంకెవేస్తూ గంగడోలును కదిపి గెలిచాడు. ఆదిశూకర వేదవేత్తుడు కురిస్తూ కోర సాచాడు. పురమి తల్లికి పురుటి నొప్పులు కొత్త సృష్టిని కురింపించాయి. బాటసారి. కూటి కోసం కూలి కోసం పట్టణంలో బ్రతుకుదామని తల్లి మాటలు చెవిని పెట్టక బయలుదేరిన బాటసారికి 3 రోజులు ఒక్క తీరుగు నడుస్తున్నా దిక్కు తెలియక నడి సముద్రపు నావరీతిగా సంచలిస్తూ దిగులు పడుతూ దీనుడవుతూ తిరుగుతుంటే చంద్రం తీవ్రం జ్వరం కాస్తే భయం వేస్తే ప్రలాపిస్తే మబ్బు కొట్టి గాలి కొట్టి వాన వస్తే వరద వస్తే చిమ్మ చీకటి కమ్ముకొస్తే దారి తప్పిన బాటసారికి ఎంత కష్టం. కళ్ళు వాకిట నిలిపి చూసే పల్లెటూళ్ళలో తల్లి ఏమని పరవరిస్తోందో. చింతనిప్పులలాగు కన్నుల చెరిగిపోసే మంటలెత్తగా గుండు సూదులు గుచ్చినట్లే శిరోవేదన అతిశయించగా రాత్రి నల్లని రాతి కోలిక గుండె మీదనే కూడుచుండగా తల్లి
కనిపించే కళ్ళ దృశ్యం కళ్ళ ముందట గంతులేయగా చెవులు సోకని పిలుపులేవో తలుచుకుంటూ కలతకంటూ తల్లడిల్లే తాటసారికి ఎంత కష్టం. అతని బ్రతుకున కదే ఆఖరు. గుడ్డి చీకటిలోన గూగులు భూకరించాయి. వాన వెలిసి మబ్బులో ఒక మెరుపు మెరిసింది. వేగుజామును తెలియజేస్తూ కోడి కూసింది. విడిన మక్కుల నడుమ నుండి వేగులుక్క వెక్కిరించింది. తాటసారి కడేబరంతో శీతవాయువు ఆడుకుంటోంది. పల్లెటూళ్ళలో తల్లికేదో పాడుకలలో పేగు కదిలింది. ఆశాదూతలు స్వర్గాలు కరిగించి స్వప్నాలు తగిలించి రక్తాలు రాజ్యాలు కలిపి ఒకడు తూర్పు దిక్కున, పాపాలు వండించి భావాలు మండించి కులిమి నిప్పులు రుద్దు విలయలయనవి ఒకడు దక్షిణ దిక్కు, ప్రాకారములు దాటి ఆకాశములు కాచి లోకాలు భూకాల బాకాలతో నుంచి ఒకడు బీచి, సింధూర భస్మాలు మందారహారాలు సాంద్ర చందన కించి సవరించి ఒకడు పరమిటికి, మానవ కోటి సామ్రాజ్య దూతలు కళాయజ్ఞాస్యములు గాలులై తరగలై తావులై తుప్పుళ్ళు కుంకుమలు పొగలై సాగిరి. అయి భూతాన్ని యజ్ఞోపవీతాన్ని వైప్లవ్య గీతాన్ని నేను స్మరిస్తే పద్యం హరిస్తే వాద్యం అనల వేదిక ముందు అస్త్ర నైవేద్యం. లోకాలు భవభూతి శ్లోకాలు పరమేష్టి జూకాలు నా మహోద్రేకాలు, మా ఊహ చాంపేయమాల రసరాజ్యడోల నా ఊల కేదారగౌడ, గిరులు సాగరులు కంకేలిక మంజరులు చెరులు నా సోదరులు, నిలత దుర్గం నదట స్వర్గం అనర్గం అనితర సాధ్యం నా మార్గం. శైశవగీతి. పాపం పుణ్యం ప్రపంచ మార్గం, కష్టం సౌఖ్యం శ్లేషార్థాలు ఏమీ ఎరుగని పువ్వులారా ఐరారేడుల పాపల్లారా, మెరుపు మెరిస్తే వాన కురిస్తే ఆకాశమున్న హరివిల్లు విరిస్తే అవి మీకేదని ఆనందించే కూనల్లారా, అచ్చటి గిచ్చటి కనుకోకుండా గచ్చటెసరితో ఎగురుకుపోయే నీళ్ళు వేస్తూ ఎగురుకుపోయే పిల్లల్లారా, గరిక పచ్చ మైదానాల్లోనూ తామర పువ్వుల కొనేరులలో పంటచేలలో బొమ్మరిళ్లలో తండ్రి సందిత తల్లి కౌదిక దేహధూళితో కటిభారంతో నోడుల వేలులు పాలబుగ్గలు ఎక్కడ చూస్తే అక్కడ మీరై విశ్వరూపమును విహరిస్తుండే పరమాత్మలు చిరుతల్లారా, మీరే సమస్త విశ్వం, మీరే లోకపు భాగ్య విధాతలు, మీ హాసములు మెరుగులు తీరును వచ్చేనాళ్ల ప్రభాతములు, ఋతువుల రాణి వసంతకాలం మంత్రకవాటం తెలుసుకుని కంచుడు శుభంలా అగ్నిశ్వాసం కచ్చే గ్రీష్మం కదలాది, ఏళ్లు బయళ్ళు ఊళ్ళు బీళ్లు ఏకం చేసే వర్షాకాలం, స్వచ్ఛకౌముదుల శరం నిశేసింది హిమానీ నిబిడ హేమంతములు చలి ఉడికించే శేషిరకాలం వస్తూ పోతూ దాగుడు మూతల క్రీడలాడుతూ మీ నిమిత్తమే. ఇవాళలాగే ఎప్పుడు కూడా ఇనబింబం పయనించు నింగిపై, ఎప్పుడు కూడా ఇవాళలాగే గాలులు వీచును పువ్వులు పూచును, నాకు కనంబరు నానా తారకలనేక వర్ణాలనంత రోజులు దిక్కులా దివ్య గీతములు మీరు వీటికి వారసులే మీలో కూడా మిలమిలలాడును. నా గత శైశవరాగనాళికల ప్రసిద్ధములకై పోయిన బాల్యుడు తిరిగిన పదముల చిహ్నల కోసం ఒంటరిగా కూర్చుండి ఊరుకులు కదలే గాలికి కవలుమనిస్తూ ప్రమాద వీణలు కనాగ్గిపారగ శరయేళ్లను లేళ్లను లాలిస్తూ పాతాళానికి పల్టీ కొట్టి వైతరణీ నది లోతులు చూస్తూ శాంతములేకేకాంతముగా దిగ్భ్రాంతిలో మునిగి గుటకలు వేస్తూ మెటిక విరుస్తూ ఇట కూర్చుండి నన్ను చూస్తుంటే నవ్వొస్తుందా, గుడికల్లారా ఇది నా జీతం వింటారా. అవతలిగట్టు. ఇవేమిటి వింత భయాలు ఇంట్లో చీకటి, ఇవేమిటి అపుస్వరాలు తెగింది తీగ, అవేమిటా రంగుల నీడలు చావు బ్రతుకు, ఎతటికి పోతాయి రాత్రి అవతలిగట్టు. సాహసి ఎగిరించకు లోహ విహంగాలను, కదిలించకు సుప్త భుజంగాలను ఉండని మస్తిష్క కులాయంలో మనోవల్మీకంలో, అంతరాల భయంకర ప్రాంతరాలనా మీ విహారం, ముళ్ళదారినా మీ సంచారం, పలికించకు మౌన మృదంగాలను, కేరలించకు శాంత తరంగాలను, హృదయంలో దీపం పెట్టకు మంత్రనగరి సరిహద్దులు ముట్టకు. కళారవి పోనీ పోతే పోనీ, సుతులు హితులు పోతే పోనీ, రాణి వస్తే రాణి, కష్టాలు నష్టాలు కోపాలు తాపాలు శాపాలు రాణి వస్తే రాణి, తిట్లు రాట్లు పాటలు రాణి కానీ గానం ధ్యానం హాసం లాసం కానీ కళారవి కవి భిక్షువచ్చేసి దారి పక్క చెట్టు కింద ఆరిన కుంపటి విధాన కూర్చున్నది ముసురుదొకటి మూలుగు ముసురుతున్న ఈగలతో వెళ్ళలేక, ముగ్గు బుట్ట వంటి బల ముడుకలు తేలిన దేహం, కాంతి లేని గాజు కళ్ళు, తనకన్నా శవం నయం, పడిపోయిన జబ్బు చేసి అడుక్కునే శక్తి లేదు, రానున్నది చలికాలం, దిక్కులేని దింగాలు, ఏళ్లు ముదిరి కీళ్లు కదలి బతుకంటే కోర్చి సదవి, పక్కనున్న బండరాతి పగిలిగానే పడి ఉన్నది. ఆ అవ్వే మరణిస్తే ఆ పాపం ఎవ్వరిదని వెర్రిగాలి ప్రశ్నిస్తూ వెళ్లిపోయింది. ఎముక ముక్క కొరుక్కుంటూ ఏమీ అనలేదు కుక్క, ఒక ఈగను పడవేసుకు తొందరగా తొలగి తొండ, క్రమ్మె చిమ్మ చీకట్లు దుమ్ము రేగనంతలోన ఇది నా పాపం కాదని ఎగిరి వచ్చి ఎంగిరాదు. ఒక క్షణంలో మనస్సులో ఏదో స్మృతి తగిన్మని మన విఘ్రుని ఏదో మతి వికాల్సి, క్షణంలో అది పరుగు మరేలకు, ఆకులలో చీకటిలో ఏళ్ళ ఇరుకులలో చినుకులలో ఎడనో మరపుల మరకలలో కనబడక, ఒక క్షణంలో పూర్వపు స్వముఖం నవ్వులతో రంగుల పువ్వులతో కలకలమని కలలు కురిసి
హర్షంతో ఆశావర్షంతో కనుల వెనుక తెరమందర కనిపించి మరుక్షణం వడివడి మరేడకు ఒక క్షణంలో సకల జగం సరపస గమనంతో హిమ్మత నిశ్శబ్దం. ఆ క్షణముందే గుండెల కొండలలో మ్రోగును మారుమ్రోగును హుటాహుటి పొడిగెత్తే యుగాల రథనాభం. పరాజితులు అలసిన కన్నులు కాంచేదేమిటి, తొనకిన స్వప్నం తొలగిన స్వర్గం. చెదరిన గుండెల నదిలేదేమిటి, అవతల యువతల హరులై ఇరులే. విసిగిన ప్రాణుల పిలిచేడు దుర్హతి